హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్నాలజిక్ ఛానల్. ఫ్రెండ్స్, మనం ఏమైనా వర్క్ చేసి బాగా టెన్షన్ ఫీల్ అయ్యామనుకోండి, టెన్షన్ రిలీఫ్ అవ్వడానికి టీయో కాఫీ అయితే తాగుతుంటాం, అంటే అలవాటు ఉన్నారనుకోండి. అయితే నేను కూడా టెక్ న్యూస్ స్టార్ట్ చేసే ముందు టీయో కాఫీ అయితే తాగడం నాకు అలవాటు. సో నేను కాఫీలో ఇంతకుముందు చాలా అయితే ట్రై చేశాను. అలాగే కాఫీ ఫిల్టర్స్ని కూడా అయితే పర్చేజ్ చేసి సో దాని నుంచి కూడా కాఫీ ఫిల్టర్ చేసుకొని తాగడం కూడా అయితే ట్రై చేశాను. వరుసగా రీసెంట్గా నేను కొన్ని రీల్స్లో అండ్ షార్ట్స్లో చూశాను అనమాట. సో క్యాపచినో మిషన్తో కాఫీ చేయడం. సో నాకు అప్పుడు అనిపించింది, ఎందుకు మనం ఈ మిషన్ కొనుక్కొని దీని నుంచి కాఫీ ట్రై చేయకూడదు, అలాగే కొన్నట్టు ఉంటుంది, మీకు అన్బాక్స్ చేసి చూపించినట్టు ఉంటుందని చెప్పేసి అనిపించి ఈరోజు నేను ఆ మిషన్ని అన్బాక్స్ అయితే చేయబోతున్నాను. అమెజాన్ నుంచి అయితే నేను ఈ మిషన్ అయితే పర్చేజ్ చేశాను అనమాట. అగారో బ్రాండ్ది. నాకు 8400 అనుకుంటా ప్రైస్ అయితే పడింది. ఇప్పుడు 8200 ఈ మిషన్ ప్రైస్ అయితే ఉంది. దీంతోపాటు కాఫీ గ్రైండర్ను కూడా అయితే ఒకటి పర్చేజ్ చేశాను. దీని ప్రైస్ వచ్చేసరికి దగ్గర 1200 రూపాయలు అమెజాన్లో పడింది. రెండు అగారో బ్రాండే. సో ఈ రెండింటికి రేటింగ్ ఉండటం వల్ల, అందులోని ప్రైస్ కూడా మనకి కన్వీనియంట్గా ఉండటం వల్ల వీటిని అయితే తెప్పించాను. సో ఇది మెయిన్ మిషన్ అనమాట. సో మనకి ఈ విధంగా కార్డ్బోర్డ్లో అయితే ప్యాక్ చేసి వస్తుంది. సో ఇక్కడ మీకు అగారో బ్రాండింగ్ అయితే కనిపిస్తూ ఉంటుంది. 15 బార్ హై ప్రెషర్ అని చెప్పి రాస్తుంది. సో మాన్యువల్గా మనం ప్రెషర్ అయితే కంట్రోల్ చేసుకోవచ్చు. అడ్జస్టబుల్ మిల్క్ ప్రోటీన్ అని చెప్పి రాస్తుంది. మిల్క్ ఫోమ్ వస్తుంది కదా, దాన్ని మనం అడ్జస్ట్ కూడా అయితే చేసుకోవచ్చు. లోపల మన కాఫీ మిషన్ ఎలా ఉంటుంది అనేది అయితే ఇక్కడ చూపిస్తున్నారు. ఇక్కడ కాఫీ మేకర్ మోడల్ నేమ్ ఇంపీరియల్ అని చెప్పి అయితే రాస్తుంది. 1 year వారంటీతో అయితే వస్తుంది అనమాట. ఇక్కడ కొన్ని స్పెసిఫికేషన్స్ అనుకోవచ్చు, ఫీచర్స్ అనుకోవచ్చు రాసి అయితే ఉన్నాయి. ఇక మనం బాక్స్ అయితే ఓపెన్ చేద్దాం. సో ఓపెన్ చేయగానే మనకి అక్కడ ఒక మాన్యువల్ బుక్ అయితే ఒకటి ఇస్తున్నారు. సో ఒకసారి చదివేసామంటే ఎలా యూజ్ చేయాలనేది తెలుస్తుంది. మొబైల్ ఫోన్స్ లేకపోతే టెక్నాలజీకి సంబంధించిన వేరే ఏమైనా అయితే మనం ఈజీగా చెప్పవచ్చు, కానీ ఇటువంటి ఒకసారి చదువుకొని తెలుసుకోవడం మంచిది. ఇంకా తర్వాత వారంటీ కార్డు 2 అయితే ప్రొవైడ్ చేస్తున్నారు. 2 వారంటీ కార్డులు అయితే ఉన్నాయి ఇందులో. సో దీని మీద వాళ్ళ ఫోన్ నెంబర్ అవి అయితే రాసున్నాయి. మిషన్ బయట తీద్దాం. అవుట్ ఆఫ్ ది బాక్స్ మనకి ఇవైతే వస్తాయన్నమాట. ఒక స్పూన్ అయితే ఉంటుంది, అలాగే ఒక ఫన్నెల్ అయితే ఉంటుందన్నమాట. ఇంకా ఇక్కడ చూస్తే మీకు మెయిన్ యూనిట్ అయితే కనిపిస్తుంది, కాఫీ మిషన్. ఇక్కడ మనకి అనలాగ్ మీటర్ అయితే ఉంది. హీట్ టెంపరేచర్ అయితే ఇది మీకు చూపిస్తూ ఉంటుంది. ఇక్కడ లైట్ ఇండికేటర్స్ అయితే ఉన్నాయి. ఇది పవర్ బటన్. సో ఇక్కడ అగారో బ్రాండింగ్ అయితే ఉంది. ఆ తర్వాత ఇది సో ఫోమ్ కోసం, అలాగే ఇది మనకి కాఫీ రావడం కోసం ఈ బటన్ అయితే ఇచ్చారు. ఇక టాప్లో వచ్చేసరికి ఇదంతా స్టెయిన్లెస్ స్టీల్ ఉంది. బాటమ్ సైడ్ కూడా ఇది స్టెయిన్లెస్ స్టీల్ ఉంది. సో ఇది తీసి మనం క్లీన్ చేసుకోవచ్చు. ఇదేంటిది ఇది? ఓకే, ఇదంతా వచ్చేస్తుంది. మొత్తం ఈ విధంగా ఓపెన్ అయిపోతుంది. మనం ఈజీగానే క్లీన్ చేసుకోవచ్చు. ఇక నెక్స్ట్ ఇక్కడ చూస్తే మిల్క్ ఫోమ్ పైప్ అయితే ఉంది. సో ఇది దగ్గర 180 degrees వరకు రొటేట్ అవ్వగలుగుతుంది అటు ఇటు. ఇక ఇక్కడ మనకి అనలాగ్ డైల్ అయితే ఉంది. సో ఇది ఫోమ్ కోసమే. ఇది మిల్క్ ఫోమ్ కోసం మనం హీట్ ఎంత కావాలంటే అంత పెట్టుకోవచ్చు. ఓకే, ఇది బయటకు వచ్చింది కదా, సో దీన్ని మనం మళ్ళీ క్లీన్ కూడా అయితే చేసుకోవచ్చు. తీయడం, క్లీన్ చేసుకోవడం, మళ్ళీ పెట్టేయడమే. బ్యాక్ సైడ్ వాటర్ ట్యాంక్ అయితే కనిపిస్తుంది. సో మ్యాక్సిమం వాటర్ ఇక్కడ దాకా వెళ్ళాలనుకుంటే ఇక్కడ మ్యాక్స్ అని రాస్తుంది. ఆన్లైన్లో చూస్తే 2 liters కెపాసిటీ ఇది క్యాన్ అన్నారు. బట్ ఒకసారికి బాక్స్ మీద చూస్తే 1.5 లీటర్ అని చెప్పేసి అయితే బాక్స్ మీద మెన్షన్ చేస్తుంది. సో ఏదైనప్పటికీ అంతకన్నా ఎక్కువ తాగేం లేవనుకోండి. సో ఇది ఇలాగ ఓపెన్ చేసి ఇందులో మనం వాటర్ అయితే వేయాల్సి ఉంటుంది. సో దానికన్నా ముందు బిఫోరు ఇక్కడ ఇది ఫిల్ చేయమంటున్నారు. ఇది లాగేద్దాం. ఇది ఇలాగా పైకి లాని డిటాచ్ అయితే చేసేవచ్చు. బయటకైతే వచ్చేస్తుంది ట్యాంక్ వరకు. మళ్ళీ మనం క్లీన్ చేసుకొని ఇదంతా మళ్ళీ ట్యాంక్ని అయితే యథావిధిగా పెట్టేసుకోవాల్సి ఉంటుంది. ఇటు పక్కన చూస్తే ఏం లేదు, ప్లెయిన్గా అయితే ఉందన్నమాట. ఇవి మనకి ఈ బాక్స్తో పాటు వచ్చినవి. దీని ఫిజికల్ ఓవర్ వ్యూ. ఇక ఇది పక్కన పెట్టి కాఫీ గ్రైండర్ చూద్దాం. సో ఇది వచ్చరికి దగ్గర 1200 రూపాయలు ఏమో దీని ప్రైస్ పడింది. ఇందులో మనం కాఫీ సీడ్స్ లేదంటే కాఫీ బీన్స్ అనొచ్చు. సో వాటిని అయితే వేసి గ్రైండర్ చేసుకోవడం కోసం ఇది యూజ్ అవుతుంది. ఇది కాకుండా మీకు బయట దొరికే కాఫీ పౌడర్స్ ఉంటాయి కదా, ఫిల్టర్ కాఫీ టైప్, ఇవి వాటిని కూడా యూజ్ చేసుకోవచ్చు. గ్రైండర్ ఓవర్ వ్యూ చూస్తే ఇదంతా మనకి స్టెయిన్లెస్ స్టీల్తో వస్తుంది. లోపల మొత్తం ఇది మెటీరియల్ ప్లాస్టిక్ అనుకుంటా. సో ఇక్కడ అగారో బ్రాండింగ్ అయితే ఉంది. నెక్స్ట్ ఈ క్యాప్ తీసేసి బీన్స్ వేసుకొని గ్రిల్ అయితే చేసుకోవచ్చు. దీన్ని నేను యూజ్ చేస్తాను ఫస్ట్. సో యూజ్ చేసి నాకు తెలియదుగా ఎలా యూజ్ చేయాలి ఏంటని. సో ఒక 2-3 days యూజ్ చేసి ఆ తర్వాత మీకు
మళ్ళీ చూపిస్తాను. సో ఇంకా 2 వారాలు అయితే అయిపోయింది నేను ఇవి వాడడం మొదలుపెట్టేసి. దీంట్లో ట్యాంక్లో మనకి 1 లీటర్ వాటర్ పోసామంటే అక్కడ గీత ఉంది కదా, టాప్ గీత, అక్కడ వరకు అయితే వాటర్ ఫిల్ అవుతుంది అనమాట. సో 1.5 లీటర్ వరకు మనకి ఇందులో వాటర్ అయితే పడుతుంది. సో వన్స్ మనం వాటర్ ఫిల్ చేసిన తర్వాత ఇక కాఫీ తయారీ చూద్దాం. సో దీనికోసం మీరు మీ దగ్గర కాఫీ బీన్స్ ఉన్నాయనుకోండి, వాటినైనా యూజ్ చేసుకోవచ్చు. లేదంటే మన దగ్గర ఫిల్టర్ కాఫీ ఉందనుకోండి పౌడర్, దాన్నైనా సరే యూజ్ చేసుకోవచ్చు. నేను అన్నీ ట్రై చేశాను. కాఫీ బీన్స్ అయినా సరే, ఫిల్టర్ కాఫీ అయినా సరే మనకి ఒకే క్వాంటిటీ ఒకే టేస్ట్ అయితే వస్తుంది. ఆ టీ కూడా ట్రై చేశాను నేను, బట్ వచ్చేసరికి వర్కౌట్ అవ్వలేదన్నమాట. ఇక కాఫీ బీన్స్ మన దగ్గర ఆల్రెడీ గ్రైండర్ ఉంది కదా, సో అందులో వేసుకొని గ్రైండ్ చేశాను. సో హాఫ్ మినిట్లోనే గ్రైండ్ అయితే చేయగలిగింది. ఆ గ్రైండ్ చేసిన కాఫీ పౌడర్ని పోర్టా ఫిల్టర్లో అయితే ఇప్పుడు ఫిల్ చేసుకోవాలి. ఒకసారి ఫిల్ చేసిన తర్వాత మనకి వాళ్ళు ఇచ్చిన స్పూన్కి బ్యాక్ సైడే ఒక ప్రెషర్ లాంటిది ఇస్తారు. సో దాంతో ఒకసారి నొక్కేసిన తర్వాత ఇప్పుడు మిషన్కి ఈ ఫిల్టర్ని అయితే అటాచ్ చేయాల్సి ఉంటుంది. సో అటాచ్ చేసిన తర్వాత ఇప్పుడు పవర్ అయితే ఆన్ చేశాను. సో ఆన్ చేసిన తర్వాత ఇక్కడ మనకి హీట్ మీటర్ అయితే చూపిస్తూ ఉంటుంది. అక్కడ మీకు 2 సింబల్స్ అయితే ఉంటాయి, కప్ అండ్ ఫోమ్. కప్ సింబల్ దగ్గరికి వచ్చిన తర్వాత ఇప్పుడు మనం ఇక్కడ కప్ బటన్ కనిపిస్తుంది కదా, దీన్ని ప్రెస్ చేయగానే ఫిల్టర్ కాఫీ అయితే ఈ విధంగా వచ్చేసింది. చూసారు కదా, ఫోమ్ కూడా వచ్చేసింది దీంతో పాటే. ఇప్పుడు మనం మిల్క్ అయితే తీసుకోవాలి. నేనైతే పచ్చి మిల్క్ తీసుకున్నాను, అంటే కాసిని కాదు, పచ్చి మిల్క్ తీసుకున్నాను. ఎందుకంటే అవి టేస్ట్ బాగుంటాయి అనమాట. సో మనం బాయిల్ చేయాల్సిన అవసరం లేదు. మిల్క్ ఫోమ్లో పెట్టినప్పుడే అందులో నుండి వచ్చే హై టెంపరేచర్ ప్రెషర్తో మిల్క్ వేడెక్కిపోతుంది. ఇక ఇక్కడ మనకి ప్రెషర్ కంట్రోల్ నాబ్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఈ నాబ్ని మనం అడ్జస్ట్ చేసుకుంటూ మనకి ఎంత ప్రెషర్ కావాలో చూసుకోవచ్చు. 15 బార్ వరకు మీకు ప్రెషర్ని అయితే ఇది ప్రొడ్యూస్ చేయగలదు. 1100 వాట్స్ మోటార్ని అయితే ప్రొవైడ్ చేస్తారనమాట. ఇది మనకి చాలా ఫాస్ట్ అండ్ స్టేబుల్గా ప్రెషర్ని అయితే అందించగలదు. నాబ్ ఫుల్ అయితే తిప్పేశాను, చూడొచ్చు ఫార్మింగ్ అయితే ఎలా వస్తుందో. సో ఆ కప్లో 10% మాత్రమే మిల్క్ వేసాను. సో పై వరకు ఈ విధంగా ఫోమ్ అయితే వచ్చేసింది. ఇప్పుడు ఆ మిల్క్ తీసుకొని అలాగా ఆ కాఫీలో అలా మిక్స్ చేసుకొని ఇప్పుడు మెల్లగా తాగేస్తే మీకు కాఫీ అలవాటు ఉంటే అబ్బా సూపర్ అన్నట్టుగా ఉంటుంది, అలవాటు లేకపోతే అబ్బా ఇదేంట్రా బాబు అనిపిస్తుంది. సో మొత్తానికి ఈ విధంగా క్యాపుచినో ట్రై చేసాను అనమాట. సో బాగుంది, కాకపోతే అలవాటు అయితే ఉండాల్సి ఉంటుంది. అలాగే ఇవన్నీ చేయాలంటే కొంచెం పేషెన్స్ కూడా అయితే అవసరం అవుతుంది అనమాట. సో ఈ మిషన్ సంబంధించిన బయింగ్ లింక్ నేను డిస్క్రిప్షన్లో అయితే ఇస్తాను. సో అక్కడి నుంచి కావాలనుకుంటే మీరు తెప్పించుకోవచ్చు. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. వీడియో కనుక మీకు నచ్చితే లైక్ చేయగలరు. యూట్యూబ్లో మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.